참 외롭다. 사람이 옆에 있어도 외롭다. 그래서 시인 정호성의 수선아에게란 시를 읊어봅니다. 수선아에게 정호성 울지 마라. 외로우니까 살아봅니다. 살아간다는 것은 외로움을 견디는 일이다. 공연이 오지 않는 전화를 기다리지 마라. 눈이 오면 눈길을 걸어가고 비가 오면 빗길을 걸어가라. 갈대 숲에서 가슴 검은 도요새도 너를 보고 있다. 가끔은 하느님도 외로워서 눈물을 흘리신다. 새들이 나뭇가지에 앉아있는 것도 외로움 때문이고 내가 물가에 앉아있는 것도 외로움 때문이다. 상 그림자도 외로워서 하루에 한 번씩 마을로 내려온다. 종소리도 외로워서 울려 푸진다. 아멘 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 다음 영상에서 만나요.